บ่เฮ็ดใหญ่ๆ แน่สวนก็ได้ บ่เฮ็ดใหญ่นะ ย่านบ่มีผักบั่วผักกาด โอ้ย เฮ็ดแม่ เดี๋ยวเฮาสิซื้อมาให้ เฮาสิซื้อมาให้ปลูกหรอก เออ เฮ็ดแม่ เฮ็ดสวนมัน เฮ็ดกว้างๆ กูนี่ ย่านบ่มีในผักปลูกแล้วว่ะพี่น้อง เออ คำเจ้าเฮ็ดใหญ่นี่ เฮาสิซื้อมาให้หรอก บ่ซื้อก็ได้ ซ่ำนี้ได้ พอกินบ่ซ่ำนี่ เออ บ้า ปลูกผักปลูกหญ้าเนาะ เตรียม มีใบยานำอันนี้ คักอีหลีนี่เนาะ ไก่ไผซะนี่ เออ ซื้อนำเขาเจ้าบ่ โอ้ สบายดีเด้อตุ๊เด้อ โดย สบายดี โดย เอาพี่น้องทางบ่ตูนก็ได้เข้ามาหาทางแม่ตู้เพิ่นเนาะ อยู่เฮือนอยู่บ่ อยู่หั่นเด้ โอ้ โอเคซั่น อ๋อ เตรียมสิย่อเฮือน โดย ว่าถ้าอันเดือนอันนั้นออก มื้อใดตู้ มื้อใด เบิ่ง มาเบิ่งก่อนพี่น้องเอ้ย เสา ปู๊ คักอีหลีเสานี่เนาะ เสาไม้จิกบ่นี่ตู้ ตัวนี้ไม้จิกนี่เนาะ โอ้ ไม้แดง ไม้จิก ไม้แหลง ปู๊ มีแต่เสาใหญ่ๆ งามๆ อันนี้ เอาเป็นลำนั่นนี่เลยบ่ตุ๊ ป๊าดโต ใช้ยกต่อไปทางใดนี่น่ะ นี่ทางนี้แล้วก็ทางนั้น ต่อออกมาทางหน้าพี้บ่ โอ้ เกาะกระเทิบออกมานำเนาะ นึ่งข้าว นึ่งข้าวเนาะตุ๊เนาะ โดย เออ ช่วงแลงๆ พี่น้องเนาะ โอ้ บักหำบ่ได้ใส่เสื้อจ้ำบาดนี่ บ่หนาวบ่หำ เออ เอาเนาะ กะบรรยากาศพี่น้องเอ้ย เย็นแน่เนาะ ต้นสะเหลาเรา ดอกสะเหลากำลังออก กำลัง โอ้ย เขาแม่นเอาหมดแล้ว เออ เฮ็ดนี่มันอันนั้นหมด สุดนี่งามแท้นี่ ว่า คักอีหลีนี่เนาะ บ่ได้ไปไสบ่ บ่ แล้วเวียกแล้ว แล้วเวียกแล้วบ่ แล้วแล้วบ่ เหยียบเข้าพาดเข้านะ แล้วแล้ว เรียบร้อยเนาะ ปลูกแล้วผักเนี่ยนะ เออ ปลูกแล้ว ปลูกแล้ว ได้จักหนาน ได้หนานเดียว หนานเดียว โอ้ย ไปไปเบิ่งไป พาไปเบิ่งได้ไป เออ เกิบไปใส่ เกิบนั่นคือบ่ใส่แน่ โอ้ย บ่ย่านเหยียบตะปูบ่ บ่ ปาโต เบิ่งได้ ซื้อมาให้เลยใส่โลดเด้อ โอ้ ซื้อมาเฮ็ดไก่อันนี้เนาะ ไว้ยกยอเฮือนเนาะตุ๊เนาะ โดย เออ โตเท่าไหร่นั่นน่ะ โตละแสน ป๊าดโต แพงอยู่นี่เนาะ คักแน่เด้ซั่น เอา เตรียมไว้สิยอเฮือนว่าซั่น ทั้งประตูเราก็ได้เนาะ เอา ก่อนอื่นพี่น้องเอ้ย กราบสำบายดีและสวัสดีเด้อพี่น้องเด้อ สำบายดีกันเบิดสู่คู่สู่คนเนาะ บ่ว่าสิอยู่ในและก็ต่างประเทศ ก็ยินดีต้อนรับเข้าสู่ช่องประธานป้อง Channel คือเก่าเนาะ ป๊า ยกมือพุ่นแหละ สาธุแล้วว่าซั่นทั้งน่ะ พอดีทั้งบ่ตูนก็ได้มีโอกาสเข้ามาหาตั้งแม่ตู้เพิ่นอีกรอบหนึ่งเนาะ ก็หลังจากได้ขึ้นเฮือนขึ้นซานแล้วเนาะ ก็ทั้งบ่ตูนก็บ่ค่อยได้เข้ามาพี่น้องเนาะ มื้อนี้ก็ถือโอกาสเข้ามาหาลาวก่อน อัปเดตเบิ่งก่อนเนาะ เยี่ยมยามถามข่าวเพิ่นก่อนว่าเป็นจั่งใดแน่ หลังจากที่ได้ขึ้นนอนเฮือนใหม่ไต่เฮือนงาม ถือว่าประสบผลสำเร็จอีกเคสหนึ่งเนาะ ที่ทางผู้ใหญ่เพิ่นได้ชดช่อยมาพี่น้อง หรือว่าเฮ็ดเฮือนเฮ็ดซานนี่ ก็ถือว่าพี่น้อง FC เพิ่นก็ โอ้ย ภาวนา ช่วงแรกๆ ก็ขอให้แม่ตู้อายุ 6 ปีและเฮือนไวๆ เด้อ ว่าซั่น หน้าหนาวสิฮอดเด้ สุดท้ายก็ความฝันก็เป็นจริงเนาะ แต่ก่อนอื่นทางบ่ตูนก็ต้องขอขอบบุญขอบคุณ ขอบอกขอบใจทางผู้ใหญ่หลายๆ ท่านเนาะ ที่ช่วยกันสมทบเข้ามา หลักๆ เลยก็แม่นทั้งพ่ออำพรกับแม่ติ๊กเนาะ ที่เพิ่นเป็นเสาหลักเฮือนหลังนี้ ว่าซั่นซะพี่น้อง ทั้งพ่อกับแม่เราเนาะ จนประสบผลสำเร็จว่าซั่นซะ ก็ขอให้อยู่ดีมีแฮง อย่าเจ็บอย่าจน ร่ำๆรวยๆเด้อเนาะ ปีใหม่สิฮอดแล้วก็ขอให้มีแต่สิ่งดีๆแหละเข้ามาในชีวิตเนาะ พร้อมครอบพร้อมครัวเบิดทุกท่านเนาะ ก็ขอให้เจริญรุ่งเรืองในหน้าที่การงาน ขอให้สุขภาพร่างกายแข็งแรงเด้อเนาะ สาธุเด้อ ไป เดี๋ยวไปเบิ่งนำกัน โอ้ยเนาะ โอเค นี่ ตอกแล้วบ่ตู้ตะปูนั่น ทั้งละบ่าวแล้วได้เฮ็ดให้พี่น้อง พอได้นั่งว่าซั่น ฮะ ยังอยู่ โอ้ หมู่นี่หลุดอันหมากกระบกขึ้นมาอีกเด้อเนาะ เอ้ย ใช้นานพักนะ นี่ จะมาสิได้กินจ้ะ ได้กิน ใช้ว่าอันกระเทียม บ่แม่น บ่ ก็เลยเปลี่ยนผักหน่อไม้ ปลูกผักหยังนี่ตุ ผักบั่ว แล้วก็ผักกาด แล้วก็หญ้า อ๋อ อันนี้ผักกาด ตัวนั้นนั่นผักบั่ว เออ ยาสูบ เออ ก็ปลูกใกล้มันบ่งำบ่ บ่งำนะ บ่ มันสิบ่งำผักบั่วเจ้าบ่ว่าบาดมันใหญ่น่ะ เออ อยากได้ มันงำได้ ใบใหญ่ซ้ำใบยานะ เออ ปลูกใกล้กัน ได้ เดี๋ยวนะ ฮะ ปลูกใกล้กัน อย่ามันงำผักบั่ว แม่น เอ้า ใบยามันก็ใหญ่ได้อตู้เอ้ย แบบมันติดน่ะ เออ แม่น แม่นบ่ล่ะ ผักกาดนี่ไคอยู่นี่ จักหน่อยก็ได้กิน มันติดแล้วก็เอาไปกินกับลาบกับหยังเนาะ เออ แม่น เออ เพราะว่าใบยาเจ้านี่หล่นเติบบ่ เพื่อสิได้เก็บเกี่ยว เออ ประมาณจักเดือน เอา 2 เดือนได้เก็บ ประมาณ 2 เดือนแล้วได้เก็บ รอให้มันใหญ่ ให้ใบมันแก่ก่อนบ่ แล้วจั่งอันเด็ดมาแล้วก็ผ่านตากแห้งนะ เออ เห็นบ่ แม่น ทีแรกว่าสิปลูกกระเทียมสิบ่ เออ บัดนี้กระเทียมบ่มี บ่มี โดย บ่มี เดี๋ยวก็เลยเปลี่ยนปลูกผักบั่วแทนบัดนี้ เออ เออ ผักบั่วก็ดีคือกัน มันก็ได้ใส่แจ่วใส่จุ เออ ถูกแล้ว เนาะ เออ ผักบั่วหัวหอมนี่ก็ได้ ใส่แจ่วใส่จุ ใส่หั่นใส่นี่ ก็โอเคแหละ แม่น เนาะ เออ โอเค อันนี้อันหดผักบ่อันนี้นะ เออ อันบัวแล้วได้พี่น้อง เจาะ ไผเป็นคนเจาะให้ เอ้ย เจาะเอาเอง เจ้าเจาะเอง นี่ เจาะเอาเอง เจาะเอาเอง เออ คักแล้วเนาะ เออ พอได้ลดผักลดหญ้า เออ บ่เฮ็ดใหญ่ๆแน่สวนก็ได้ บ่เฮ็ดใหญ่นะ ย่านบ่มีผักบั่วผักกาดใช่ โอ้ย เฮ็ดแม่ เดี๋ยวเฮาสิซื้อมาให้ เออ เฮาสิซื้อมาให้ปลูกหรอก เออ เฮ็ดแม่ เฮ็ดสวนมัน เฮ็ดกว้างๆ กูนี่ ย่านบ่มีในผักปลูกแล้วว่ะพี่น้อง เออ คำเจ้าเฮ็ดใหญ่นี่ เฮาสิซื้อมาให้หรอก บ่ บ่ซื้อก็ได้ ซ่ำนี้ได้ พอกินบ่ซ่ำนี่ บ้า บัดกับข้าวแซ่บๆ พัด เออ โย่ เฮ็ดยาวๆ เฮ็ดกว้างๆ ไปทางตีนพุ้น เฮ็ดไปทางใด เฮ็ดไปพุ้นเป็นหยังพุ้นเนี่ย มันติดขั้วทางนั้น พุ้นก็ได้ เออ แล้วก็แอ้มไปนี้ แล้วผ่าอ้อมหั้น เคียงกันนั่น แม่น มันก็กันงัวกันหยังเลย เนาะ คักกว่าแล้วเฮาอ่ะ แม่น หนาวซ้ำเนาะ เออ สะแงดเด้อดี เออ ยังสะแงดนะ สะแงดแฮง เป็นจั่งใดนอนเฮือนใหม่ อุ่นคักอยู่บ่ อุ่นคัก อุ่นเนาะ ต่างกันกับรอบก่อนเนาะ เออ ตั้งแต่เฮือนหลังเก่าพุ้นเย็น เออ เออ แม่น เออ หม้อแกงหยังนี่ ฮะ หม้อแกงหยัง มีหยังนี่ กระดูก น้ำกระดูก ต้มน้ำกระดูก เออ มี กระดูกควาย เออ ต้มกระดูกควาย เออ มีแต่น้ำมันนี่ เออ ตอนมันไปทางใดตอนมันน่ะ อยู่เฮือนนั่นแหละย่าง ตอนเอาไว้อยู่เทิงเฮือนพุ้น เออ เอา เอาช้าแล้วใครอยากกินก็กิน น้ำมันคือบ่เอา คือบ่เอาไว้ใส่ในหม้อในน้ำนี้ เออ เอาแต่ตอนมันซื่อ เอาแต่ตอนมันขึ้นเฮือน โอ้ย เนาะ เออ เอาแต่ตอน บรรยากาศพี่น้องเอ้ย ก็เย็น เออ ดี แต่ว่าเฮือนซานแล้วทันเนาะ เออ ก็อุ่นแล้วบาดนี้ เออ ดีใจนำ ได้เฮือนใหม่แต่เฮือนงาม เออ ดีใจแฮง เคยคิดอยู่บ่ว่าสิมีมื้อนี้ ฮะ สิได้เฮือนงามๆ แบบซี่คือหมู่ เคยคิดเคยฝันอยู่บ่ เออ เคยคิดเคยฝันอยู่ดอก บ่ มีเฮือนใหญ่แต่อยากได้เฮือนน้อยก็คิดในใจนี่ เออ หันว่ามี บ่มีจังหวะอันว่าง ก็อยากได้ก็ได้ค่ะ ว่างหาอันข้าวควรเงินคำมันยังบ่พอ ยังบ่ทัน สิว่า จะว่าน้อยหลายก็ได้สองสามเกก็ขาย โดย สิว่าง่ายๆ ตั้งแต่อยู่เฮือนน้อยนี่ ก็คิดแล้วเนาะ เฮ็ดจั่งใดสิได้เฮือนอยู่คือหมู่คือคู่เนาะ เออ เออ ยายเฮือนน้อยนะ ตั้งแต่อยู่ เฮ็ดกิน เฮ็ดเอาไว้หม้อ เฮ็ดกินอยู่ตารางพี่ แม่น นี่เฮ็ดกอง เป็นดังไฟ ต่อตาราง อันสังกะสี แค่นั้นยาวสังกะสี เฮ็ดเฮือนน้อย ยาวสังกะสีง่ายๆ สิเว้าง่ายๆ ก็นึ่งข้าวนึ่งน้ำ เฮ็ดอยู่เฮ็ดกินนี่ต้องมาเฮ็ดอยู่ตารางนี้ เออ จูไฟอยู่ตารางนี้เนาะ เออ แต่ตอนนั้นน่ะบ่ต้องเอาเตาขึ้นไปได้เด้อ บ่ต้องนั่นมัน เดี๋ยวมันสิ เออ มันร้อน เดี๋ยวมันดำ มันบ่งาม มันสิบ่คักว่าซั่นซะเนาะ มีอยู่บ่สังกะสี ไม่ดอกน้องเอ้ยน้อง ขุดหลัก ขุดหลัก เออ นี่หลักไม้นี่ก็มีตัวนี่ นี่ นี่ นะ นี่ เออ ขุดอันเฮ็ด ไปตัดเอาไม้ ให้ลูกชายเจ้าตัดไม้มา ลูกชายเจ้าตัดไม้มาแล้วก็ ให้ลูกชายนั่นตัดไม้มา ไม้กลมๆ น่ะ เฮ็ด เอ้า ตัดมาเฮ็ดเสามันเด้ เออ เฮ็ดเสาแล้วก็เฮ็ดอันกิตภัย เออ หม่องนึ่งข้าว เออ เฮ็ดเฮือนหม่องนึ่งข้าว แม่น เฮ็ดหม่องนึ่งข้าว เออ ยามฟ้าลงฝนตกมาก็ยังว่ามันมีหม่องนึ่ง เออ แล้วก็ซื้อสังกะสีมาใส่ แอ้มผ้าเอา แม่น บอกลูกชายเด้อ เออ ลูกชายมาหลิ้นนำอยู่บ่ เออ โอ้ เพิ่นมาหลิ้นนำอยู่บ่ลูกชายน่ะ เพิ่นมายามคือกัน มาอยู่บ่ เพิ่นมาจักเทื่อแล้วตั้งแต่ขึ้นเฮือนใหม่นี่ แล้วมาเทื่อเดียวไปกายมากายหั้นแหละ ไปกายมากาย เออ บ่ได้ขึ้นมานั่งหลิ้นนั่งหัวนำแม่บ่ซะ บ่ เพิ่นบ่ได้ขึ้นบ่ เพิ่นยังบ่ได้ขึ้น เพิ่นยังบ่มีเวลาขึ้น บ่ว่าไปกายมากายอยู่ก็แวะมาหลิ้นนำแม่บ่ได้บ่ บ่ ยังห่างๆ ยังห่างๆ อยู่ เออ สร้างว่าแท้ ครอบครัวยังห่างๆ บัดลูก ครอบครัวห่าง บัดลูกสาวเด้ได้มาหลิ้นนำอยู่บ่ ลูกสาวก็ยังห่างๆ ยังเอิ้นอยู่ เออ จังหวะนั้นเนาะ เออ เพิ่นก็บ่มาหลิ้นมาแอ่นนำแหน่ เพิ่นละเฮาละเฮ็ด เพิ่นเอิ้นยังเอิ้น เอิ้นยังบ่อิ่ม เพิ่นว่ายังบ่อิ่มตา ยังบ่อิ่ม หังมีหังมี บ่อิ่ม บ่อิ่มในตา ไผบ่อิ่มน้ำตา ลูกครอบครัวนะ เห็นหลังเอง ยังบ่อุ่นอยู่นะลูก สะออกก่อน เออ มันบ่เกี่ยว หังมีบ่หังมีก็มาหลิ้นนำแม่ เออ สิถ้าให้เจ้าของมีพุ้นบ่ล่ะจังมาหลิ้นนำแม่ สิถ้าให้ลูกหังมีพุ้น จากแล้ว เออ ความว่าลูกครอบครัวนะ โอ้ย ก็มากว่าสิเป็นหยังเนาะ เออ มาแบบอันนั้นไปเพนะ อันนั้นจะมาไปกายมากาย ก็จะรวมกันหั้นนะ รวมคู่มื้อคู่มื้อ อยากมายามอยู่คู่มื้อคู่มื้อ คือว่าอิ่ม ว่าสิ ว่าอันบ้าๆ หั้นนะ ของหม้อแม่ฮะ เออ สร้างว่าแท้ อ้าว บัดลูกสาวอันผู้ได้ผัวอยู่บ้านเชียงแลหั้นเด้ เพิ่นได้มาเยี่ยมจักเทื่อแล้วนะ ลาวบ่ได้มาปีนี้ บ่ได้มาซ้ำ เออ ลาวว่าแม่ค้าง แต่เมือนำกันหั้นค้างทางลาวว่า ฮะ ลาวว่า หัวหยอก เอ้ย แม่ลูกค้างทาง ลาวว่าหยอก ลูกค้างทาง ลูกใช้ค้างทาง อันลูกอันเอา อันพัก อยู่พักอันนั้นบ้านเชียงแล เออ ของหั้น เออ อันลูกอันอยู่ค้าขายอยู่ข้างทาง เพิ่นค้าขาย เออ ลูกสาวเจ้าหั้นบ่ เออ เพิ่นขายอยู่ข้างทาง ขายเครื่องขายของนี่บ่ เออ ที่ลูกชายเองว่า อันบักแวดหั้นว่า แม่ ยังขัดข้อง ยังขาดเคิกนำครอบครัว อันใดก็ ครอบครัวอัน อันว่าเฮาหาหั่น เราจะไป เราจะไปนำ ไป เราไปนำ ไล่ครอบครัวมันว่าคือเพิ่นไล่ขอบเขตเอาแล้ว ไอ้ว่าเป็นไง เอิ้นโพด แล้วว่าเอิ้นนั่นน่ะโพด เองก็โพดได้เฮือนอยู่ในเฮือนในชานขอยนี่แม่นโพดบ่รู้ จักเด้อวางเอาก่อน มื้อเช้าอังกฤษ มื้อแลงอังกฤษ เมาแต่หัว บอกแบบนั้น บ่ หัวเขาคอหันไหล ไหลนำกัน เออ ว้าว หัว ว้าว หัว เอ้า ไอ้ก็บ่อิ่มจักเทื่อ ว้าว หัวนี่ก็ได้ เนาะ ว่าให้ 10 วันจะได้ 11 12 มื้อนี้แหละ ไอ้ว่าต้องๆ ว่า เออ ยังหัวแล จักสิอยู่มีแฮงในใดว่า อยู่ในเฮือนก็บ่ชึก อยู่ในชานก็บ่ชึก เออ อยู่ในห้องแฮม อยู่ในห้องแฮมก็บ่ชึก อยู่ในเทปโต อยู่ในเทปโตก็บ่ชึกได้ อยู่ในโทรศัพท์ไอ้แม่ เออ พาเขาโคอยู่ในโทรศัพท์ แล้วก็พาเอาพื้น แล้วก็โอ้ย พื้นหังก็บ่หมดไอ้แม่ ความเดียวหั่น เออ ไอ้แม่หังแล้วก็อยู่พักผ่อน อยู่เช้าเมื่อ อยู่ในบ้าน อยากได้ชื่อบ้านชื่อเมืองหั่นแหละแม่ ลูกชายบ่เว้า อยากได้ชื่อดินหญ้านี่ อยากเที่ยวอยากเลาะบ้านน่ะ อยากมาจอบแม่คู่มื้อคู่มื้อ ก็มาแหละ ก็สิเป็นหยัง ก็มาหลิ้น เออ มาละ หาขยะ จองกันก็อันน่ะ เขาโคผักโขกหั่น คนหนึ่งจอง คนหนึ่ง คนหนึ่งจอง คนหนึ่ง จองหยัง ทั้งอันทั้งเมีย ผักโขก ทั้งผักโขก ทั้งเมีย ทั้งป้าหั่น เที่ยวเลยเลย จะมานั่นพาเขาบ่ได้เที่ยว บัดมาหาแม่ผัดบ่เที่ยว เนาะ ก็ซ้ำบ่ว่าแล้ว เออ จะมาแล้วก็มันไปเรื่อยๆ คู่มื้อคู่มื้อ มาตื่นแต่มาเช้ามันไป มันทำอะไรมา ไอ้ว่าเฮ็ดแนวใดวะแนวบ่อยากก้ม อายมันไปใช้ ถือไปจัก อยู่ไผอยู่มัน เอ อันบางหน่อยหั่นว่า อยู่ไผอยู่มัน เองเว้ย มันใจมันต่างเลยจ้ะ ขวางใต้ของเหนือ อยากช่องคอนนะแม่ บอกแวดพระเดียวมานั่น อยู่ครอบครัวมันพ่น นั่นแม่มัน เออ แองอยู่กับบะโกม บ่ เออ แองว่ายังพอไปออกกันนาคู่มื้อคู่มื้อดอก เนาะ เออ เด็ดบางน้อยคู่มื้อคู่มื้อ บะโกยไปกันนาคู่มื้อคู่มื้อ เออ โอ้ยเนาะ เออ เอาพี่น้อง เออ ให้ฮู้แน่บ่ฮู้แน่แล้ว บ่ตนก็ได้เนาะ ตามภาษาผู้เฒ่าอันแหละ เนาะ มันอุตส่าห์เขาแก่ เป็นจังได๋ เฮาบ่ได้เข้ามาก็เงียบเลยบ่ เหงา เงียบ มีแต่พวกเงาๆ เย็นย่างแต่ เย็น ตัวบ่ได้มา โตค้างได้ฮอดบ้านบ่มื้อนี้ ฮะ ฮอดบ่มื้อเช้า มื้อนี้เฮาบ่ได้เมือ มื้อนี้ยังบ่ทันได้เมือ เออ เออ ยังอยู่ เออ ยังค้างแถวนี้เนาะ แม่น ยังค้างเขตแดน โดย ก็นี่แหละ มีเวลาก็เข้ามาเยี่ยม เออ โดย ให้ เข้ามาดินนำ เออ เออ ให้มาดินนำ โดย FC เพิ่นว่า บ่ตูนเอ้ย ว่าซั่น อย่าลืมไปหาแม่ตู้อายุ 6 ปีแน่เด้อ ว่าซั่น ไปเยี่ยมยามแล้วแน่ ว่าซั่น เออ มาแล้ว มาเยี่ยมแล้วพี่น้อง เออ เนาะ เออ มันมาเมื่อ ปัจจำเมือนี่ก็งบ บัดเฮาเมือนี่ก็เงียบเนาะ เหงาเนาะ เออ เหงา แนวมันแหละ เหงาอื่น เหงาอื่น เออ เออ แล้ว เงียบแล้ว ส่ำได้พ่อแม่เฮือนเดียวนะ ส่ำได้บ้านใหม่คือเก่านะ โดย พื้นแล้ว ดีใจแล้วเนาะ ดีแล้ว ดีแล้ว คือกินข้าวหั่นแหละ บ่ได้นอน บ่ได้อยู่ กินข้าวแล้วก็พื้น ได้นอนหลับฝันดีอยู่บ่ เออ โอเคแล้ววะ เออ นี่ เออ บัดสิว่า ลาวว่า บัดสิเข้าครัว บัดสิว่าพื้นว่าแผ่น ว่าถึกแน่ บ่ถึกแน่ เออ ถึกข้อแน่ บ่ถึกข้อแน่ หันว่า ว่าจะเลี้ยวแต่จะเลี้ยวนั่นเลยโย โดย พื้นกันหัว ผู้พื้นผู้หัว เอาแล้ว ไอ้ว่าตาสิเตะเนาะ อยู่นำเขตแดนคือกัน โดย เองว่า ตายต่อหน้าเหนือพื้นมันยาวนั่น กว่าจะหัน กว่าจะหันบ้า เออ บัดอันนั้น เซคือคนเมาเหล้าหั่นแหละ บัดเมื่อยเว้าพื้นนั่น กลางคืนนะกลางเว็นนะ เช้าแลง เช้าแลง เองแบบบ่แม่น เองบ่ได้เซแบบนั้น ผู้ลมโหยโหยหนาว พะยังกะ ไผเพิ่นเฮือนตะหลัง เองรอด เองว่า คันเพิ่นเฮ็ดเชือกเชือกยิง ระบบอันนั้น แข ตแดนดินใดดินนั้นน่ะ เองบ่เบิดทั้งมวล เองว่าเจือใจ เจือใจน่ะฝนตก เองว่า อันนี้กายเกินว่าพื้นเนาะ เองว่าโคขับเขา อาจารย์บ่ได้นอน แล้วว่าชัดแจ้ง คือเฮาเปิดเทปโต้ให้เรา เออ มาเช้ามาแลงนะ หาใช้คนแลงฮะ คือเขาเขียนห้องหั่นแหละ โอ้ย เนาะ เองว่าอดเองนอน เองว่า บ่ติแล้วตอนนี้ ไปพี่น้องเอ้ยเนาะ ก็มีแต่ว่ากินข้าวแลงกับลูกบ่ เออ ชื่อเศษเนื้อเนาะ เออ อ๋อ เออ มาพี่ มาพี่ คักแล้ว แล้วล็อกไว้อยู่บ่ คือก่อนเฮือนก่อนชานก็ได้ ใครอยู่ เออ นี่ยอดผักขี้เหล็กกับยอดงามซ้ำ หากจะมีแต่ยอดเดียวเนาะ กำลังแตกน่ะ ตัวนี้ก็จังน้อยก็แตกแล้วนี่ เออ มันแตกหลายแล้วมาเอาเด้อ แกงเด้อ โอเค ให้มันแตกหลายๆ ก่อน เดี๋ยวเฮาสิมาเอา เอ้ย นั่นกกใหญ่กันละให้ปะ โอ้ เออ คำตอนมันลงให้มันแตกใหม่นี่ก็งามแล้วน่ะ เนาะ ตอนใหม่นี่ก็งามแล้ว เอ้อ โธ่ คักๆๆ พี่น้อง เอา ก็ดีแล้ว ดีอกดีใจนำหลายๆ พี่น้องเอ้ย ก็ได้เฮือนใหม่เนาะ เฮือนใหม่ไต่เฮือนงาม ก็โอเคละป่านนี้ ไป เดี๋ยวเฮาอันนั้นก่อนด้วย ไป เดี๋ยวเฮาสิเอามีให้ มาพี่มา เบิ่งหมูหลุด อันนั้นเล่าพี่น้องเอ้ย มึงเนี่ย คือบ่ไล่เนี่ย หมูมันหลุดจนแตกน่ะ ตายแล้วตีนะ หมูใหญ่นะ เออ ไล่มันออก หมวยมันหลุด หมูใหญ่นี่แหละก็หมู เออ เอามาพี่มา มาเอาอันนั้นนะ มันไปหลุดกินหมากกระบกซั่นบ่ เออ เออ เอามีเอา พอได้ต้มเด้อตู้เด้อ จ้าธุ โดย เออ คือกัน เอา เออ เย็น พอได้ต้ม ให้อย่างเด้อ ดำโดย สาธุ คือกัน อยู่ดีมีแฮงเจ้าก็ได้ เออ ไป เฮากลับก่อนเด้อบัดนี้เด้อ เออ สบายดีเด้อ เออ ให้ฮอดสาม โดย ฮอดเดือนเด้อ สาธุ สาธุเนาะ ยัง โดย เออ ผู้ฮักดินฮักหญ้า โดย ป้าไปฮอดฮักดินฮักหญ้าพุ่นบัดนี้ โอเค พี่น้องเอ้ยเนาะ ทางบ่าวต้นก็สิได้ขอตัวจบคลิปปิดคลิปก่อนเนาะ ถือว่าพาทาง FC หรือว่าผู้ใหญ่ใจดีเพิ่นได้มาเยี่ยมมายามทางแม่ตู้อีกรอบหนึ่ง พี่น้องเอ้ย ในรอบหลายมื้อหลายอาทิตย์ว่าซั่นซะ ได้มีโอกาสเข้ามาเยี่ยมยามถามข่าวทางแม่ตู้เพิ่นเนาะ ก็อยู่ดีมีแฮงพี่น้องเอ้ยเนาะ ไป ซั่นสำหรับคลิปนี้บ่าวตูนลาก่อน พบเจอกันคลิปหน้าเด้อพี่น้องเด้อ ขอบบุญขอบคุณหลายๆ ที่เข้ามาเป็นกำลังแฮงใจเนาะ และซัพพอร์ตทางบ่าวตูน เบิ่งคลิปให้โดยบ่ข้ามโฆษณา สิ่งที่สำคัญ ขอให้อยู่ดีมีแฮงเช่นเดียวกันเด้อพี่น้องเด้อ สำหรับคลิปนี้ไปแล้ว สำบายดีเด้อ